펫 가족을 위한 완벽한 선택 내돈내산 솔직후기. 이템 진짜 괜찮아? 반려동물 털 때문에 고민이신 분들께 딱 맞는 제품을 소개해드릴게요. 반려동물을 키우면서 아무리 청소를 해도 남아있는 털들 정말 짜증나시죠? 바로 이 문제를 해결할 수 있는 일렉트로룩스 무선 청소기 EFP 61713 페프로 노즐입니다. 강력한 흡입력으로 반려동물의 털을 깔끔하게 제거해주고 페프로 노즐 덕분에 털에 최적화된 청소가 가능하답니다. 이제 매일 깨끗한 집에서 생활할 수 있으니 일렉트로룩스와 함께라면 언제나 쾌적한 공간을 유지하실 수 있습니다.